不行！ 金彪，風采莫非係你家小姐？ 金員外，你無看毋著，確實係小姐啊！ 哼！堂堂一位千金，摎窮苦書生，大街之上，拖拖挷挷，這成何體統？金彪，將佢兩人帶回府中。 遵命。員外轉來了。 哼！ 員外，你趕送花燈轉來，為何這款受氣？ 夫人有所不知，可恨朱卿小奴才不該，也敢拐走你𠊎个妹，在大街之上牽手送燈，這成何體統？ 哈？你分明在樓頂拆笑，仰講佢摎朱卿共下送燈，莫非員外你老糊塗看毋著咧？ 係𠊎親眼所見，這都係你教个家教不嚴啊！ 春蘭，你去守樓，喊你家小姐前來。 遵命。送燈避哪下？ 來鬧金府家。參見！ 大膽朱卿！也敢拐騙𠊎个女兒，大街之上牽手送燈，你是何道理？ 員外，𠊎兩人相依愛，何言拐騙兩字？ 分明係你打壞𠊎女兒个名節。金彪，將佢關在囚房，天光打早，送到衙門嚴判。 遵命。 哎呀，員外！ 遽走啊！遽走！遽走！ 這個小奴才，不遵父命，全然不顧𠊎金家个家風。 母親。 員外，事到如今，煩惱無益，待𠊎慢慢教訓佢就是。 你呀，就係恁樣，分你寵壞忒咧。 女兒啊，從今以後，你不可不聽父訓。天色不早，你趕遽回房去吧。 曉得。 還摎𠊎退下！ 哼！春蘭，你在該做麼个啊？ 員外夫人，府中有兩位小姐。 啊？你係妖怪，你係妖怪，你𠊎去見父親母親。見過父親母親。 哎呀！ 丈夫千金睡不著，愁思牡丹輕輕飄，大膽妖精變模樣，難道你毋驚犯天條？父親，𠊎係牡丹，佢係妖怪。 你係妖怪啊？ 母親，𠊎係牡丹，佢係妖怪。 哈？你係妖怪？ 父親，佢係假个，𠊎係真个。母親，佢係假个，𠊎係真个。𠊎係真个，你係假个。你係假个，𠊎係真个。𠊎係真个，𠊎係真个。父親，母親，𠊎正係真个。 夫人啊，牡丹係你所生，你可分得出佢兜麼儕係真，麼儕係假無啊？ 員外，這个看起來好像係真个。 係啊，𠊎係真个，佢係妖怪。毋係，佢係妖怪，𠊎係真个。𠊎係真个，𠊎係真个，𠊎係真个。 哎呀，員外，佢兩人生來一模一樣，係𠊎仰般分得出來？ 連你也分毋出來。唉，春蘭，春蘭！你平常時伺候小姐，還遽遽向前相認。 遵命。夫人啊， 麼儕係真个？ 佢兩儕都係真个。 啊？都係真个？ 毋係，毋係，都係假个。 啊？都係假个？ 為員外夫人，只有𠊎正係真个。 嘿！當你當啊天，一片神啊，府中之事斷不清，老夫擔頭暗自愁。哎呀！哎呀，哎呀，哎呀，真啊！ 員外啊，請。害人，你定係九尾狐狸精，你不可血口來噴人，聘請高僧來到此，定係你妖精。 天見天啊！哎，有了！等待明天，請了包大人過府前來斷案。春蘭， 在。 將佢兩人分開鎖在間房，包大人斬頭劍之下，定能分出真假。風災火光起，想必係鯉魚仙子有難，待𠊎上來。哎呀，毋好了！原來係金府金員外請了包大人前來斷定真假，小姐係假，牡丹係真，親生父母也難分。待𠊎何時來用，逼該包公前去亂真，一變一變，包大人出現。你兜看，𠊎變得有像無啊？ 變得像。 該你兜呢？ 真也假，假也真，真真假假分不清。黃頭馬漢𠊎兜變。 張良趙虎係𠊎兜。 大哥，𠊎兜變得有像無？ 變得有像，疑似黃頭馬漢張良趙虎。在！在！ 疑似大肚金虎。是為不平，金虎刀啊！龍潭虎穴不辭勞啊！只為啊，捉啊金，是為恩情的好啊，因此變啊，做啊，假老啊，包啊，來行啊！難分，定愛恨佢怒火中燒，王朝馬漢就無開拖。看係誰也能啊，哪隻啊哥啊！ 有請包大人。 包大人駕到，未曾遠迎，當面恕罪。 豈敢，相邀老包到此，不知為了何事啊？ 包大人有所不知，小女牡丹，自幼子不訂婚，許配朱卿為妻，被𠊎安頓在後花園讀書。無想到朱卿這個小奴才，也敢在大街之上手牽手上燈，被𠊎看見，無想到回轉府上出現兩個牡丹。 恭喜金員外，賀喜金員外呀！𠊎 喜從何來啊？ 相府又多了一位千金啊！ 包大人到！ 員外啊，外背又來了一個包大人啊！ 啊？請問大人，你朝中有幾多個包大人啊？ 只有包某一人。 該仰般外背又來了一位包大人啊？ 哦，想必係該醋包。 啊，大人，先到書房候等一時。 請。 林彪，有請包大人。 遵命。第二擺有請包大人。 金員外，俺包某遠道而來，上下打量於我，莫非有慢下之意無？ 並非慢客之意，只是我府中先來了一位包大人啊。 金員外，休得胡言，這太上朝哪來兩位包拯？ 係啊，他的模樣摎大人你一模一樣啊！ 有這等事情？ 正係。 佢現在何處？ 現在書房。 遽遽喊佢前來。 是。